1999년이라고? 오늘은 2019년이지. 19년도 할머니는 여기 서울에 우리 손주하고 영화 공부하러 왔단다. 그러니까 할머니는 마음만 공부야. 할머니가 열심히 배워가지고 우리 모이랑 대화를 해야지. 그럼 모이들 영어는 엄마가 하면 되겠다. 건강하게 얼른 태어나렴. 영어로도 한번 해주세요. 이제 점심을 먹으러 왔지롱. 그거를 영어로 해주세요. 어떻게 영어를 해요? 영어로. 어떻게? I have lunch. Good? 지금 쉬었어. 야, 이거 꺼라. 우리야 건강하게 잘 나오렴. 우리 할머니를 얼른 만나자. Good, the baby. 그쪽 아니야. 이쪽으로 가야지 입구가 나와. 아까 들어왔던 문 찾는 거 아니야? 문은 여기 있어. 아니 옆에 거잖아. 1분도 안 지났다 여기. 1분은 지났다. 여기야 여기. 완전 다른데? 보호색 옷을 입은 마녀. 자기 가봐. 안 돼. 너무 빨리 갔어. 나의 신혼집. 그래서 우리가 이사를 한다니. 정들었던 나의 강남로.
이렇게 잘 타? 어떻게 이렇게 잘 타지? 야자수도 썼어? 꾼이네 꾼. 우와. 여기 뭔가 좀 많은데? 뭔가 좀 벌써 분리를 하셨구나. 잘했어, 나의 옷장. 저는 오늘 이사해요. 7개월 만에. 자, 이 집만 있으면 저희는 살 수 있어요. 정든 신혼집을 떠나서 근처로 갑니다. 사실 저는 만삭이에요. 근데 요즘에는 포장기사가 워낙에 잘 먹기도 하더라고요. 이제 신혼집 브이로그 많이 찍어보지.